友仔，又每朝翻嚟搣一搣，傾下 project 嘅進度。咪係咯，要我哋兩個等佢，係咪唔想撈啦？我裝下啦，應該係佢。愛過就不要說抱歉，畢竟我們走過這一回。冇人。好啦，翻嚟高姐，高姐。曾经以为我会是你浪漫的爱情故事唯一不变的永远，是我自己愿意承受这样的考验。我能做的我那个空的空框就成熟气都不是真的。喂，你仲响啊？我够知咯，开门啦、啊！爱上一个不回家的人，等待一扇不开启的门。喂，第一次冇人，第二次又冇人，你凭咩觉得今次又有人啊？门钟响系一定有人、啊。只苦苦强求，苦苦追问。咁所以門鐘響一定有人，理論上你係啱嘅，但係實際情況並唔係咁樣。頭先你親眼見到喎。哦，咁你即係話門鐘響，但係冇人，係唔係太靈異太詭秘啊，高姐？好，我就去開門。靈異詭秘啊，我睇下有冇人。见那是美丽的相约，曾经以为我会是你。我是冇理论，你唔理实际嘅情况。开门钟响啊！我系唔会再开门，要开你自便。开咪开。是我自己愿意承受这样的输赢结果，依然无怨无悔。期待你的。对不住啊，我迟到。系啦嗱嗱，我啱啊，满足响外面一定有人，你睇啊。嗱，我话你听，我只系计头三次，第四次又计啊。阿贵，你过嚟。第一次满足响，唔系啊，唔系我咁噶。听到未啊？我啱啊。喂，仲有其他人啫。我哋企咗门口几耐啊？两三个字左右咯。佢听得到第二次满足响啊？我听到噶，唔系我咁噶。听到未啊？第三次满足响系咪你咁嘅？嗱嗱嗱，喂，點解我出去開門見到你㗎？